환절기에는 감기 오기 쉽죠. 감기가 오래가면 기침 남아가지고 밤이면 목이 근질근질 하면서 계속 기침 때문에 잠 이루기 어렵다 하시는 분들 계실 겁니다. 요럴 때는 꿀 그리고 요것을 같이 드세요. 5가지 궁합 알려드리도록 하겠습니다. 꿀에는 아미노산, 비타민, 무기질이 많잖아요. 한의학에서는 100ml다라고 얘기를 하는데 속을 편안하게 하고 특히 마른 기관지를 좀 촉촉하게 해서 폐 기능을 향상시켜서 천식이 있다든지 기관지 염증을 완화하는 그런 작용이 있어요. 면역력은 물론이고 이렇게 좋은 꿀과 환상 콤비 꿀궁합을 알려드리도록 하겠습니다. 꿀과 함께 드시면 기침 가래에 좋은 음식 5가지 알려드릴 거예요. 첫 번째 레몬입니다. 레몬 1개를 즙을 내셔서 여기 꿀을 타가지고 미지근한 물과 함께 드세요. 레몬은 비타민C가 많고 잔기침에 효과가 있어요. 꿀! 오래전부터 기침 억제, 기침 치료제로도 꿀이 많이 응용되어 왔잖아요. 레몬의 비타민C하고 항균 성분이 면역력을 올려주고 기침에 효과 있고 또 꿀 자체에도 항염, 항균 효과가 있기 때문에 기침을 진정하고 기도가 촉촉해져요. 감기가 있을 때 또 기관지염에 있을 때 막 계속 마른 기침할 때 그럴 때도 좋습니다. 두 번째 오미자하고 꿀의 궁합이 참 좋아요. 오미자는 호흡기, 만성 기침에 효과적입니다. 찬바람 불 때 목 근질근질 하면서 마른 기침 난다. 나는 이상하게 찬바람만 쐈다 하면 기침이 나온다. 밤마다 기침이 나와가지고 잠을 못 잔다. 이런 기침 때문에 많은 일상의 불편을 호소하시는 분들 많죠. 특히 만성 기침 때문에 괴롭긴 한데 또 가래는 없다. 장기침만 나온다. 이런 증상이 특징적이라고 할 수 있습니다. 이럴 때는 오미자가 도움이 됩니다. 오미자는 폐하고 기관지를 촉촉하게 적셔줘요. 그러니까 기관지가 건조하면서 나타나는 마른 기침에 효과적입니다. 특히 이런 가을 겨울철에 공기가 너무 건조하잖아요. 그러면서 그때마다 생기는 기침의 특효라고 할 수 있어요. 세 번째 생강입니다. 강밀고 생강 2kg를 즙내가지고 꿀 500g에 섞은 후에 요걸 약불로 졸여놓은 그런 처방이거든요. 그걸 조금씩 녹여 먹어라. 어디에 나와 있냐? 예의서 본초 비요에 나와 있어요. 오랫동안 기침이 안 멎으면 생강 한 2kg를 즙낸 거에 꿀 500g을 섞어가지고 그걸 따뜻하게 졸여가지고 하루에 3번 정도 먹어라 라는 기록이 있습니다. 아이고 시간도 없는데 나 언제 그거 조리고 있나 하실 분들 계실 것 같아요. 그럴 때는 우리한테 뭐가 있어요? 생강청이 있잖아요. 여러분 생강청 많이 만드셨죠? 제가 채널 H에서도 H 생강청 그러면 정말 많은 분들이 만들으셨고 댓글들 달아주셨거든요. 이게 마른 기침에만 좋은 게 아니라 내가 막 몸이 너무 냉할 때 냉증, 감기 초기에도 좋습니다. 한 잔 딱 드시게 되면 콧등에 땀이 송글송글 맺히시면 좀 편안하다 느끼실 거예요. 생강하게 되면 기침 가라앉혀 줄 뿐만 아니라 소화불량이라든지 몸살에도 도움 받을 수 있어요. 네 번째 도라지입니다. 이미 제가 도라지청 만드는 방법 알려드렸죠. 약도라지로 하는 방법 H 도라지청 이렇게 검색하시면 돼요. 이 도라지는 약재명이 길경이라는 약재명을 가지고 있어요. 거담 진해 처방에 대표적으로 쓰이는 약재가 도라지 길경입니다. 해열작용, 소염작용, 진통 그런 작용이 있어서 기관지 호르몬 분비를 촉진시켜요. 기침하고 가래를 이렇게 삭혀주는 역할을 하기 때문에 감기, 급성 기관지염, 폐렴, 천식 다양한 호흡기 질환에 효과가 있습니다. 현대 양리학에서는 이 길경, 도라지의 주성분이죠. 사포닌, 이눌린 이런 성분으로 이런 역할을 설명하고 있어요. H 도라지청 만드는 방법 꼭 참고하시기 바랍니다. 나 도라지청 없다? 그러면 도라지만 끓이셔도 돼요. 아니면 감초 있으시면 도라지하고 감초의 궁합이 참 좋습니다. 어떤 데 좋냐? 내 목이 붓고 간질간질할 때 이럴 때 도라지하고 감초 고서에 나오는 감길탕이라는 처방에서 비롯된 거거든. 감초하고 길경만 들어가 있어요. 폐를 건강하게 하고 목을 부드럽게 하고 가래를 삭혀줄 때 쓰이는 처방이 감길탕이거든요. 다섯 번째 맹문동입니다. 맹문동은 제가 맹문동 밥 할 때도 기침밥으로도 소개해드린 적이 있고 이 기침 가라앉혀주고 가래를 제거하는 데 효과가 있거든요. 그래서 만성 기관지염, 인후염에 처방되는 약초가 바로 맹문동이에요. 맹문동은 자양생진, 양기를 북돋우고 진액을 생성시키는 그런 효과가 있어서 진 빠졌다, 진액이 부족할 때 이런 증상에 두루두루 쓰이는 약초가 바로 맹문동입니다. 진액이 뭡니까? 내 몸에 있는 체액, 일종의 호르몬 개념인데 기계로 치면 냉각수, 윤활유 같은 그런 역할을 하거든요. 그러니까 기계가 막 작동할 때 냉각수나 윤활유가 없게 되면 어때요? 과열이 되죠.
쉽게 고장이 잘 납니다. 마찬가지로 내 몸도 진액이 부족하면 열독이 생기게 되고 입 마르고 구내염 생기고 갈증 나고 피부는 거칠어지고 살과 근육이 위축되죠. 요럴 때 맹문동이 참 좋습니다. 오장의 진액, 체액을 보태주고 심장과 폐, 위장의 열독을 풀어주는 자음 청혈의 효과가 뛰어나기 때문에 만성 소모성 질환에 많이 쓰여요. 맹문동을 어떻게 먹어요? 차로 우려서 드시면 돼요. 제가 오늘은 기침 가래에 도움이 되는 음식 5가지 알려드렸어요. 꿀하고 꿀궁합이다 말씀드렸어요. 레몬, 오미자, 생강, 도라지, 맹문동. 생강, 도라지, 오미자, 맹문동 어디서 구하나? 그동안 댓글 참 많았거든요. 좋은 약초 어디서 구하나? 해밀레 쇼핑몰이 오픈했습니다. 해밀레 쇼핑몰로 들어가시면 뭐 전통 건강식품이라든지 약초, 농산물 가공식품, 건강기능식품 이런 다양한 카테고리의 상품을 만나보실 수 있어요. 오미자, 도라지, 맹문동 이런 거는 약초 섹션으로 딱 클릭하시면 됩니다. 충북 제천시 지자체하고 협업을 해서 품질 좋은 국내산 약초 구입하실 수 있게 준비해 놨으니까 참고하시기 바랍니다. 옳게 알고 미리 준비하는 해밀레 정신, 오늘도 해밀레 하세요.